বজ্রংনগর পঞ্চায়েত নিবিসিং খবচাকনাই শিব দুর্গা চৌধুরী পাড়া ni থাংলাই সুনি লামা সালকদকমা রমৈ হামিয়া তংমানি কামিনি লুকুরক ওয়াইরে ওয়াইনো খরাং তিসাকা লামা সাनै হাফাংনি থানিও o খরাংনো খানাওইনো বরকনি সানমুং no याचगै नाहरका টিটিএডিসি পিডব্লিউডি ni em রুনেল দেববর্মা বিনি সাক থানমুং বাই তাবুক o kami শিব দুর্গা চৌধুরী পাড়াও লামা হামিয়া আঙ্গি তংমানি তাবুক সিসি রোড উংনানি থাঙ্গै তংখা লুকুরকনি সানমুং তংমানি o lama snangmedinani o sanmungno সুপুংনানি ফাসিঙ্গ তাবুক em রুনেল দেববর্মা ব তাংসালো থাঙ্গै o lama হাইমারংনো থাঙ্গै নাইখাতেই কক বহাইনো রিখা বিসি ইলেকশন চংবারি সিকাংনো o lamano pairi rijaknai lama snangmai rijaknai hinei o kamini lukurok bohaino saikhanarika o lama hamia bai kwbangmano jengjal phayu kamini lukurokni thanglai-suo jengjal klaio haini bagini borok nango lama kaham hwnei o kokno khanaoino borokni sanmungo tabuk supungnani fasing TDRC ni em Runel Debborma ওয়াইনগর বৈজনগরনি এমডিসি হয়তোবা ইএম সার রুনেল দেববর্মা যেটা ননি ও আমসাইনি লামা কথৈ কমক তলাংনাকাই সাখামিয়া তলাংনাকাই বেলাইনো দেরামুঙ্গ কালাই অবাহাইকাই নরক যে সাহলাই মানে সামু যেটা সানাই মানে বাহাই তামক কৌরক লামরক রেখলা 어, 버스도 저는 이제 거기로 많이 있고 당연히 바뀌는 버티니 만에 다복 나이 정도다. এমনি 살버스로 나노 사무룩 생만이 살부석 나나 버또 이러는 비스만 따라 남미를 나이 찾아 거기로 가야돼. এই মইজনো 남미를 나이. অবাহাইকাই লোকরনি যে সামো যেটা লোকনি সামো খাই দङ বাহির মা দङ आं बेलाय खातुंग कारण जनसाधारणनि बागै जे बस बाहायके सामंख्लाय दंमोन आबो आं बेलाय खाफुर ও আমসানি মু ओ आमसा शिव दुर्गा चौधरी पारा बज्रनगर पंचायत बोसोर एमने बोसोरो फेमिलि दङ र और फैमिली दङ प्राय सिनो पाराव ओंका शिव दुर्गा चौधरी पारा फैमिली हो 130 जन फैमिली ও লামাতে নিমলাই না থাংলাই সব और जे हिमना इंका प्राय 6 फैमिली हाय बेलायनो कष्ट दं लामा एमने लामार सयतल माइखा सुख ए मइजर न ता न ओ इदा नों बिसिम खागोन नि कग्र सामुगताल जेटा कक माने जेटा सामुगताल खारिजां माने बखाक थां दङ इएम सारुनालनि साइथुं बाय हेदबा बाहायरक मा दङ अबाहायके सामुं नायफेमने गाहाम नमा दङ गाहाम नंग जाखा जे नर ताबो साखाम नगरगो रोंनगरगो थानाके हतक सातक लामा तै थांलाय सुखा एकदम बेजाल एकदम लामा येन बगे दातारि श्राम सर जाता एमने श्रामसे नायनो कामनि मु शिव दुर्गा चौधरी पारा अबाहायके नायफे माने बायथां साकस बायथां नायफे माने बाहिमा दङ एम दादा खाता दादा निमु समी देबरम